아, 저 바다요? 이 시간에 족바다에 누우면 추워. 그냥 여기서 있는 게 나아. 알았지? 마이크 하나 주세요. 족바다에 누워. 예. 거기, 그거 돼요? 화음 되죠? 예. 저는 제 것만 할 테니까, 전팔리는 것만 하세요. 친구끼리. 네. 나의 모습으로 태어나, 바다에는. 하나만 내려보시죠. 네, 하나만 내려주세요. 그대로 하나만 그냥. 족바다에 누워. 족바다에 누워. 저 바다에 누워. 바다에 누워. 한번 해봅시다. 예. 바다에. 보드님도 그렇고, 고화장님도 그렇고, 저도 그렇고요. 보면은, 예. 실물로 보면요. 예. 한국 사람이라고 안 그래요. 그죠? 너 왜요? 필리핀 사람이라고 그래요. 진짜요? 저는 그런 소리 안 듣고, 아니, 저는, 저기 탤런트 닮았다 소리 많이 들어요. 누구? 전지현. 전지현. 저런죠. 근데 저는 무전이야? 여기는 누구 닮았죠? 저는 좀 저 닮았죠. 저는 원래 흑라면. 마이크. 원래 고향이 태어난 곳이 해남이 아니에요. 동두천. 그렇지, 상봉암리. 봉암이. 그래. 상봉암리. 상봉암, 하봉암. 네, 그래서 이름이 봉암이야, 봉암. 그래서 그때 아무리 봐도 저도 우리 어머니가 외국 사람인 것 같아요. 월라이 봉따이. 노래합시다. 이름이 최봉암과 고화자. 가봅시다. 고화자 이름 본명 밝힐까? 김원자입니다. 음악 올려주시고. 감사합니다. 한 번도 둘이 뭐 맞춰본 적도 없고 뭐 되네요. 되죠. 그래요. 예. 우리 친구 맞는 거예요. 아 맞지요. 그렇죠. 들어가자 친구야. 그러자. 우리 이제 오셔서 공연하시라 그러고
자, 우리 또 뒤에 우리 또 단장님도 공연하셔야 되고 또 우리 근데 신연수님도 그래 저는 나는 언제 해? 언제 하냐고? 12시. 끝났어. 12시 10분 전에 한다네. 아니 30분. 30분. 11시 반에 한 번 또 나오라. 그래. 그래. 왜냐면은 아직까지 안 가는 사람들이 있어. 그래. 돈을 다 덜 썼대. 들 썼대. 그 꼬라고 가야지. 그래 11시 반에. 저는 여기까지 모시고 우리 테마기에게 단장님 나와서 또 공연 한번 모시겠습니다. 박수 한번 쳐주세요. 감사합니다. 고맙습니다. 지금은 편하게 우리 저 전파리 분바님이 한 번 더 나옵니다. 제가 조금 하고 사실은 친구 아니에요. 고화자가 더 먹었어요. 전파리가 우리 전파리 분바님이 한 살 어려요. 네. 자, 우리 여기서 소주 한 잔씩 드시면서 편하게 해주시고 이제 뭐 편하게 이제 가셔도 괜찮습니다. 이 시간에 우리가 또 마무리로 느끼게 계시면은 우리 전파리 분바님이 한 번 더 올라온 시간을 드리겠습니다. 그래서 여러분이 빨리 가면은 다 가버리고 없으면요 저희가 빨리 끝나요. 그러니까 되도록이면 빨리 가시기 바랍니다. 아씨 오늘 빨리 다 갔으면 쓰겠어. 우리 따니도 아직 뒤에서 서포트만 하고 드럼 연주도 한 번도 못했어요. 그래서 제 시간 갖기 전에 우리 따니 드럼 한 번만 치고 들어가랍니다. 우리 따니. 네, 그리고 나서 제 시간을 한번 가질게요. 그래서 우리 저기 따니님 일단은 우리 이거 장구 이거 해주고 우리가 이야기 하는 거 드럼을 치면은 음악에 치다 보니까는 묻혀가지고 드럼을 잘 치는지 못 치는지는 몰라요. 그래서 음악 없이 생으로 한번 연주를 한번 하는 걸 보여드릴게요. 생으로 박수 한번 쳐줘야 돼요. 다 나와요. 뒤에서 옆판이라고 고생했지. 또 뒤에서 드럼 쳐주니나 고생했지. 이거 드럼을 가운데로 옮기게요. 이거 좀 해주세요. 도와주세요. 네네. 잘했습니다. 또 가운데 한번 자고. 괜찮아. 이거 옮기면 돼요. 아니 저기 세팅을 저도 다시 또 맞춰드리니까 오래 안 돼? 괜찮아. 여기서 해? 여기서 해. 그럼 요거 오르겐 좀 치워주세요. 오르겐 좀 쳐줘가지고 그냥 있는 상태에서 요것만 좀 뒤로 좀만 빼주시면 생으로 한번 가겠습니다. 그래. 우선 조금 맛배기 드럼 보여주는 거야. 나. 그러고 와서 그리고 나서 내가 노래하는 노래에 맞춰서 드럼 연주를 한번 부탁드리겠습니다. 일단은 우리 뭐라 그래? 오밍업이라고 해? 그냥 그런 거? 일단 그걸 먼저 하겠습니다. 박수 없으면 안 가겠습니다. 자, 그럼! 좀만 더 길게 해주게 박수 쳐주면 갑니다. 같이 박수 치면서
확실히 들리죠? 음악 소리에 묻혀있는 것보다 이렇게 쳐주니까, 그쵸? 저기 다음부터는 제가 거기다 다 마이크 싹 대줄게요. 알았죠? 그 얘기를 벌써 3년째 하고 계세요. 3년째? 우리 최강 테마 기획으로 들어오면 가능합니다. 근데 베이스. 놀라려 그랬더니 사람 꽉 씹다가 안 된다고. 그래서 제 노래하고 공연 가기 전에 그러면 저하고 이제 같이 노래를 한번 맞춰보게요. 슬로곡으로 좀 갈게요. 슬로곡으로. 그래서 약간 리듬 변경 해가지고 그 송가인의 거기까지만으로 또 아따니는 드럼을 치고 저는 노래를 맞춰놓고 왔어? 이거 하고 하래요. 이거 한번 하고 편하게 하고 옆에 지금 빨리 사람들 보내야 돼요. 너무 재밌게 하면 안 가고 골치 아파. 어차피 지금 계신 분들은 돈도 다 썼고 전파리한테 털렸고 하자한테 털렸고 다 털렸거든요. 다 털렸어. 네? 빈털털이요. 근데 없어. 지금 갈 데 없어가지고 지금 좀 노숙자들이에요. 자, 그래도 아마 여러분들의 시간에 있는 시간은 12시까지니까 최선을 다해서 즐거운 시간을 마련하도록 하겠습니다. 박수 한번 쳐주세요. 가봅니다. 자리요. 경례. 거기까지만 말한다고 해도 내 마음 쑥쑥이 열어보였는데 사랑하기 때문에 잡기도 하고 놓기도 하니 변덕스런 길이 샤나비 만나면 그냥 무너지는 이 마음은 알고 있는 당신이 미워해. 감사합니다. 거기까지만 말한다고 해놓고 내 마음 섭섭히 들키고 말았네. 사랑하기 때문에 잡기도 하고 놓기도 하니 변덕스런 길이 샤나비 만나면 그냥 무너지는 이 마음 알고 있는 당신이 미워해. 만나면 그냥 무너지는 이 마음은 알고 있는 당신이 미워해. 앵콜 없어도 어쩔 수 없이 시간대에서 계속 갑니다. 저 할 때는 뭐 안 돼서도 또
되는데 이렇게 아직도 나올 돈이 있는가 봐요. 예? 우리 따니가 드럼 연주한 거, 한 곡 듣고, 우리가 신나게 한번 가보도록 하겠습니다. 제가 노래 몇 곡 하고, 저는 악기 공연을 좀 보도록 하겠습니다. 뭐, 노래 뭘로 하나 드럼 연주 주세요? 해놨어요. 자, 그러면은, 이번에는 아까 그냥 생으로 갔는데, 배고프신 분들은 자, 참외 장사합니다. 참외 하나씩 잡수세요. 여기 되면 얼른 먹어 없어야 되거든요. 맨날 그 계속 있으면 썩어요. 그래서 예, 그러니까 시원합니다 아주. 그러니까 손으로 깨끗하게 해서 대충 닦아서 드시기 바랍니다. 자, 그러면 우리 따니의 드럼 솔로로 한번 가도록 하겠습니다. 박수 한번 쳐주세요. 이제 그대 기쁨을 말해줘. 이제 그대 슬픔을 말해줘. 우리 서로 우리 같이 할 때 행복할 수 있어요. 앵콜 없어도 한 번 더 가겠습니다. 근데 앵콜이라도 한번 박수 한번 해주세요. 아유. 우리는 진짜 얼마나 많은 시간을 이 시간을 기다렸는데, 그렇지? 나밖에 없지. 다시 한번 다시 시작하면 앵콜 3번만 해주세요. 시작. 그렇지? 물론 제 시간도 중요하지만은 우리 또 전파리 부모님하고 지금 와서 도와주러 와서 우리
따님 시간이 오늘은 어저께는 좀 있었는데 초반에 있었어요. 그래서 오늘은 시간이 밀리다 보니까 시간이 없어요. 그쵸? 아유, 그치. 나밖에 없지, 그치? 나 하자랑 헤어질게, 같이 해야 돼. 건배! 괜찮습니다. 이쪽은 굉장히 집이 어려운가 봐요. 저기서 못 먹고 여기서 먹는 거 보니까. 우리 집안이네요. 자, 한 곡 더 하겠습니다. 자, 우리 나이 드신 분들 계시고 보니까는 찔레꽃으로 한번 해요. 찔레꽃. 그 사람 없다요. 저도 없다. 네? 젊습니까? 제가 보기나. 따니 언니 우리 애기가 몇 달 나고요? 자, 편하게 여러분들하고 함께하는 시간. 이 시간이 제일 좋아요. 왜냐면은 처음에 나오면은 막 뭐 팔아쳐먹으려고 열심히 해야 되잖아. 맨 뒤에 나오면 가든가 말든가 편하거든. 가는 것도 우리가 빨리 끝나니까 좋으니까는 엄청 편한 거야, 이 시간에. 화요일에는 맨날 안 그래. 하루에 입어주세요. 카페에서? 카페에서 땡기라고. 화요일에 뽀뽀뽀뽀. 물론 들어가. 애기 데리고 집구석 말아먹겠다. 애기 분유값이나 있으려는 거. 분유가 없어. 야, 우리 연수야. 애기 분유도 없단다. 네. 저 좀 달란다. 가자, 몸 찔레꽃으로 다른 거 할까요? 둘 다지 말이에요? 그럼 뭘로 할까요? 무조건. 자, 무조건 두드러 패드릴 수가 있습니다. 무조건으로. 바꿨습니다. 무조건으로. 자, 한곡 하고, 이제 노래 가고, 장구 치고, 북 치고, 가위 치고, 공연 한번 들어가겠습니다. 기분 좋으면은 오늘 저녁에 애들도 없고, 내가 뭐 짝짓기 쇼도 해줄 수 있어요. 알았죠? 저는 이제 뭐, 감사합니다. 그동안 무슨 일이 집안에 있었나봐요. 대가리가 머리가 짧아진 거 보니까. 자, 무조건 하나 하고, 제 이제 공연 한번 들어가겠습니다. 우리 따니한테 박수 한번 주세요. 렛츠 건요!
박수 한번 쳐주세요. 아까 사람 많을 때 한 번씩 스테이지 줬으면 좋을 건데, 그치? 사람들. 앵콜이래, 앵콜. 예. 네, 막판에 그냥, 이렇게 그냥. 앵콜이래, 누가 앵콜이었어요? 앵콜 5만원이에요. 가요 회장님. 진짜 주실라고 봐요. 자, 그러면은 한 번 더 3세판으로 한 번 더 가고 제 공연을 들어가도록 하겠습니다. 그러면 제 공연할 때는 야간 19번 채널 공연을 해요. 그러니까 우리 어린이들은 관람 불가합니다. 알았죠? 우리 어린이도 퇴장해야 돼요. 왜냐면은 이제 야간 공연을 할 거거든. 응? 알았지? 예, 우리 이제 어르신들은 이제 즐거운 시간이고 애들은 봐서는 안 되는 시간이에요. 미성년자 있으면은 빨리 집에 가시고 가고 우리 성인들만 관람하시기 바랍니다. 그러니까 그래도 만약에 문제가 있을 때는 저는 책임을 안 집니다. 받을 수 5만 원 진짜로? 혹시 또 더 열심히 하라고 누가 또 돈 줄 사람 있어요? 토가가 있는가? 응? 회장님 그러지 마세요. 응? 마세요. 그래도 있는가 봐봐봐. 없는 것 같아. 그럼 치지 말까? 아, 그래서 회장님을 보면서 우리 회장님이 또 한 번 더 앵콜해서 저기 하얀 양복 입으시고 이렇게 앵콜하고 가도록 하겠습니다. 노래 해놨어? 자, 갑니다. 박수 한번 주세요. 자, 같이 박수 쳐주면 좋을 기분도 좋습니다. 박수 한번 주세요. 고생했어요. 오늘 하루 종일 그냥 제일 먼저 나와가지고 막 뒤에 이렇게 막 뒤에 보조해 주려고 얼마나 끝까지 저기 엄청 고생 많이 했어요. 제일 뒤에서 공연하는 사람보다는 뒤에서 이렇게 계속 해주고 뒤에서 받쳐준다는 게 엄청 힘들어요.
네, 저 아가씨 오래요. 뒷점이라 뒷점 방식을 잡고. 다음에는 음향하고 다 모든 게 받쳐되면은 원래는 이제 저기 다 이 악기에다가 마이크 걸어놓고 그대로 패면 정말 더 신나요. 돈 좀 더 해가지고. 네. 자, 이제야 노래 몇 곡 하고 우리 아버님 내가 각설이 타는 거 한번 해드릴게. 됐죠? 뭐 요즘에 뭐 각설이들이 보면 각설이 타는 거 20대는 이팔사판 이여자들 건드려보고 무턱 빼고 쳐들어가고 30대는 섬삼하게 어미는 남자 또 가는 남자 40대는 사주고 벌써 50대는 옥이라고 60대는 육가만 또 아니 그렇게 안 해요. 맨 그런 막 이상하게 부르잖아. 뭐. 그래 시간은 야가 찍으면 안 되는 답변 찍네. 골치 아파 죽겠네. 야, 나 이따가 이거 야한 쇼 할 거란 말이오. 에? 아, 저 미치겠네. 이쪽에서 할 수도 없고, 지금. 저 집 아들이요. 어? 저 집 아들이요. 저 집 아들이요? 골치 아픈 집안이네. 우리 흘러간 노래 중에서 한 도곡 한번 하고, 북장구 한번 치고, 각설이 타령 한번 하고, 그 다음에 일명 짝짓기 쇼 오늘 보여드릴게요. 쇼 보여달라는 사람들 박수 한번 쳐줘봐요. 여기 와서 제가 쇼는 한 번도 안 보여줬습니다. 근데 오늘은 제가 쇼를 한번 보여주겠습니다. 그때는 네가 있잖아. 좀 이따가 저 뒤로 가 있어. 알았지? 돈을 줘서 그래야 되나? 자, 일단은 청춘 고백 하나 합니다. 청춘 고백 하나 하고, 그 다음에 용두산 내리지 하나 하고, 그 다음에 사랑반 눈물반 요 세 곡만 하고, 그 다음에 북장구 치고 각설이 타령 한번 하고, 그 다음에 제가 쇼 한번 들어가도록 하겠습니다. 그리고 나서 다른 사람들로 체인지 한번 가도록 하겠습니다. 같이 박수 치면서 한번 가보겠습니다. 자리여 경례. 야, 이것도 흔들어야 되는 이야기야. 믿는다.